हिंदुस्तान का बच्चा बच्चा आला हजरत बोलेगा। सुभान अल्लाह, आला हजरत बोलेगा। वाह। हेलो दोस्तों, अस्सलाम वालेकुम व रहमतुल्लाह। आज फिर एक नए वीडियो के साथ आप तमामी हजरात के सामने हाजिर हुए हैं, जो बहुत ही अफसोस के साथ आपके सामने ये लाना पड़ता है ताकि हम सब की याद ताज़ा हो जाए। कुछ महीना पहले हमारे दरमियान में रहने वाले बहुत ही मशहूर खतीब, जो चतुर्वेदी के नाम से जाना और पहचाना जाता है, जिनका नाम हज़रत अल्लामा व मौलाना ज़ाकिर हुसैन चतुर्वेदी साहब, इनकी कुछ महीना पहले इस दुनियाए फ़ानी को छोड़कर दुनियाए बका की तरफ कूच कर गए हैं। मगर इनकी यादें हमारे दिल में अभी तक ज़िंदा है और हर वक्त इन्हें हम याद करते रहते हैं कि अल्लाह ताला उनको जन्नत में आला से आला मकाम अता फरमाए। तो चलिए हम सब मिलकर ज़ाकिर हुसैन चतुर्वेदी के ज़बानी से कुछ कलाम सुनते हैं। तो चलिए हम सब मिलकर ये वीडियो देखते हैं। मौला मौला अली अली हैदर हैदर बोलेगा। इश्क नबी में पाक लहू का कतरा कतरा बोलेगा। लाखी लगा बस्ती में हिंदुस्तान का बच्चा बच्चा आला हजरत बोलेगा। सुभान अल्लाह, माशाअल्लाह। या अली या अली जिंदाबाद। नहीं छोड़ेंगे, नहीं छोड़ेंगे, जिंदाबाद जिंदाबाद जिंदाबाद। सुभान अल्लाह सुभान अल्लाह जी। हिंदुस्तान का बच्चा बच्चा आला हजरत बोलेगा। मोहब्बत के साथ बोलिए सुभान अल्लाह। जो है गुलाम आला हजरत, इश्क में फखरे अजहर के, इश्क में फखरे अजहर के, इश्क में फखरे अजहर के। जो है गुलाम आला हजरत, इश्क में फखरे अजहर के, इश्क में फखरे अजहर के। जो है गुलाम आला में आला हजरत, इश्क में फखरे अजहर के, इश्क में फखरे अजहर के। बस्ती बस्ती करिया करिया ताजु शरिया बोलेगा। ताजु शरिया ताजु शरिया ताजु शरिया ताजु शरिया। जी जी आला हजरत आला हजरत आला हजरत आला हजरत। माशाअल्लाह सुभान अल्लाह सुभान अल्लाह, माशाअल्लाह सुभान अल्लाह जी। बस्ती बस्ती करिया करिया ताजु शरिया बोलेगा। मोहब्बत के साथ जोर से बोलिए सुभान अल्लाह। हाँ, वो रकम नारा लगान तो भाई तो जब भी लगाए नारा हैदर, सारे यजीदी कांप उठे। सुभान अल्लाह माशाअल्लाह। देख साहेब जाके नजराना दिएছে। আল্লাহ তুমি আবাদ রাখো, জিন্দাবাদ রাখো। কত সুন্দর কালাম দেখুন, লাখ টাকা চাই দামি। একবার হাত উঠিয়ে বলেন আল্লাহু আকবার। जी जब भी लगाए नारा हैदर, सारे यजीदी कांप उठे। जब भी लगाए नारा हैदर, सारे यजीदी कांप उठे, सारे यजीदी कांप उठे। जब भी लगाए नारा यजीदी कांप उठे, सारी यजीदी कांप उठे। करबला का जर्रा जर्रा आज भी देखो बोलेगा।
हिंदुस्तान का बच्चा बच्चा आला हजरत बोलेगा, मौला मौला अली अली और हैदर हैदर बोलेगा। इश्क नबी में पाक लहू का कतरा कतरा बोलेगा। फर्श तक बस यही धूम है, ज़ाते आका के आई मजा गया। आमुना के ललन मुस्तफ़ा के लिए रब ने दुनिया बनाई, मजा गया। सुभान अल्लाह बोलो भैया। কি অত সুন্দর কথা দেখুন। अपना सोया मुकद्दर जगाने लगा, रहमतों में ये सावन नहाने लगा, रहमतों में ये सावन नहाने लगा। अपना सोया अपना सोया मुकद्दर जगाने लगा, रहमतों में ये सावन नहाने लगा, रहमतों में ये सावन नहाने लगा। मुस्तफ़ा की कदम क्या ज़मीं पर पड़े, मुस्तफ़ा की कदम क्या ज़मीं पर पड़े, मिट गई हर बुराई मज़ा गया। आमुना के नन या रसूल अल्लाह, या रसूल या अली, माशाअल्लाह सुभान अल्लाह। आमुना के ललन मुस्तफ़ा के लिए रब ने दुनिया बनाई, मज़ा आ गया। मोहब्बत के साथ बोलिए सुभान अल्लाह। আমার নবী শান কেমন দেখুন। আমার নবীকে আল্লাহ পাক কি বলছেন, अपने महबूब से ये खुदा ने कहा, आसमां की तरफ देखी ना यूं तेरा, आसमां की तरफ देखी ना यूं तेरा। अपने महबूब से अपने महबूब से ये खुदा ने कहा, आसमां की तरफ देखी ना यूं तेरा, आसमां की तरफ देखना यूं तेरा। तू जो चाहे तो किबला बदल जाएगा। या रसूल अल्लाह या हबीब अल्लाह, तू जो चाहे तो किबला बदल जाएगा। कह दो ए मुस्तफ़ा मज़ा आ गया। आमुना के ललन मुस्तफ़ा के लिए रब ने दुनिया बनाई, मज़ा आ गया। हिंद का राजा कल भी था और आज भी है। কালাম দেখুন, এই কালামটা আমি কোথায় সর্বপ্রথম পূর্ণিয়াতে পড়েছিলাম, পুরুলিয়া লয় পূর্ণিয়াতে। তো একটা হিন্দু মানুষ, গায়ের মুসলিম, আপনারা ভিডিওতে দেখবেন, একটা হিন্দু মানুষ হয়ে ও বেচারি থাকতে না পেরে পাশেই চেয়ারে বসেছিল রুমাল বেঁধে। আমি ভাবতে পারিনি, আমি ভাবি মুসলিমই হয়তো। তিনি আমার বক্তব্য শুনেছিলেন অনেকক্ষণ ধরে, এবং আমার এই নাটটা কালামটা পড়াতে বেচারি কোথা থেকে যে এসে চোখ পকেটে হাত ভরে চোখ বন্ধ করে আমার হাতে দিয়ে দিল। এবার আমি এবার টেবিলে রেখে দিয়েছি, বলে না হযরত এটা আপনাকে দিলাম, এটা বকশিশ দিলাম। পরে খুলে দেখছি ওতে একটা আংটিও ছিল এবং 1400 টাকা ছিল। মানে কালামটা শুনি হিন্দুস্তানের খোঁজাকে কত ভালোবাসে, সুবহানাল্লাহ বলেন। कि देखून ख्वाजा हमारा हिंद का राजा कल भी था और आज भी है, सुभान अल्लाह, कल भी था और आज भी है। ख्वाजा हमारा, ख्वाजा हमारा हिंद का राजा कल भी था और आज भी है। कि सबकी जुबां पे ख्वाजा ख्वाजा, सबकी जुबां पे ख्वाजा ख्वाजा, कल भी था और आज भी है, कल भी था और आज भी है। ख्वाजार नाम সেদিন কেউ ছিল, এখনো রয়েছে,
কিয়ামত অবধি তিনার নাম থাকবে। আজকে মানুষ বলে কেন তোমরা শুধু খাজা খাজা করো, কেন তোমরা দাতা দাতা করো, কেন খাজার জিকির করো। ওরা খাজা মাইনুদ্দিন চিশতি যখন মায়ের গর্ভে ছিলেন, ওনার মা বলতে আছেন বেটার বান্দারা তোমরা মন দিয়ে শোনো, আমার পেটে যখন মাইনুদ্দিন থাকে আমি হঠাৎ করে দেখতে পাচ্ছি কে যেন আল্লাহর জিকির করে। আমি জানালা খুলে দেখি নিশুতি রাত্রিতে সবাই ঘুমিয়ে পড়েছে, কেউ কোথাও নেই, সবাই ঘুমিয়ে গেছে, অথচ এরকম আল্লাহর জিকিরের আওয়াজ আসে কোথা থেকে। আমি হয়রান পেরেশান, ঘরের দরজা বন্ধ করে দিলাম, আমি শুয়ে আছি, নিজের পেটের দিকে লক্ষ্য করলাম, দেখলাম ওই আল্লাহর জিকিরের শব্দ কোথা থেকে আসে না, আমার পেটের ভিতর থেকে আসে। যেই খাজা মাইনুদ্দিন চিশতি মায়ের পেটে থেকে আল্লাহর জিকির করে, দুনিয়ার বান্দারা উনি দুনিয়া থেকে যাওয়ার পরে তার জিকির করে। চিন্তা করে দেখুন, যিনি মায়ের পেটে থেকে আল্লাহর জিকির করেছে, আজকে ভক্তরা তো তার জিকির করে। এই হচ্ছে সুবহানাল্লাহ। এদিন একজন ভাই আমার 500 টাকা দিয়েছে, এটা আমাকে দিলাম, মাশাআল্লাহ সুবহানাল্লাহ। হ্যাঁ হ্যাঁ জি, হাদিয়া বকশিস আমি আমারই বললে দিব না, বুঝলেন? বকশিসের জিকির, হ্যাঁ অনেকজন মানে জিজ্ঞেস করে নিয়ে ভালো তো, অনেক সময় গোলমাল হয়ে যায়, তখন বলবে হুজুর আমার টাকা নিয়ে চলে গেল, ছুঁচো মেরে হাত বন্ধ বাবা, যে দুঃখে সেই দুঃখ জালসা করে কি দোষ করে বেহুদ দেয়, মার খায় গোষ্ঠী সুদ দেয়, পুরো সব বন্ধ হয়ে যাবে, বুঝলেন তো? জায়গায় অসুবিধে নেই ইনশাআল্লাহ। মন দিয়ে শুনুন, জোরে বলেন সুবহানাল্লাহ। हिंदू मुस्लिम सिख ईसाई सबका दामन भरते हैं, सबका दामन भरते हैं। हिंदू मुस्लिम सिख ईसाई सबका दामन भरते हैं, सबका दामन भरते हैं। हिंदू मुस्लिम सिख ईसाई, हिंदू मुस्लिम सिख ईसाई सबका दामन भरते हैं कि उनके करामत का ये चर्चा, उनके करम का दरिया बहता कल भी था और आज भी है, कल भी था और आज भी है ख्वाजा हमारा। जोरे बोले सुबहानाल्लाह। আপনি খাজা বাবার মাজার আপনাকে যেতে বলছি না, বলরামপুরে আসতে বলছি না, কিন্তু এটা তো অস্বীকার করতে পারবেন না। কোরআন পেয়েছেন, ইসলাম পেয়েছেন কোন মৌলবীর দ্বারাই নয়, জালসা শুনে নয়, এই সমস্ত ওলিয়া উলিয়াদের দ্বারা, বুঝেছেন? আপনি বাবার কাছে যান না, বাবার 5টা ছেলে 5 রকম হতেই পারে, বাবার সঙ্গে মিল হয় না, বাবার সঙ্গে কথাবার্তা নাই, বাবা মা জমি জায়গা আলাদা করে দিয়েছে, বাবার সঙ্গে কথাবার্তা নেই, তাই বলে এটা তো অস্বীকার করতে পারবেন না যে সে আপনাকে জন্ম দিয়েছে। এটা যেমন সত্য তেমনি হিন্দুস্তানে বলবো না যে আপনি খাজা বাবার দরবারে যান, দাতা বাবার দরবারে যান, বলরামপুর মাজার শরীফে আসেন, আপনাকে জোর করব না, আপনি যাবেন না, কিন্তু নিষেধ করতে পারবেন না, অস্বীকার করতে পারবেন না। কারণ ইসলাম যদি পেয়েছো, মুসলমান টুপি দাড়ি যদি পেয়েছো, ওই ওলিয়া উলিয়াদের দ্বারা ইসলাম পেয়েছো, এটা তো অস্বীকার করা যাবে না, বুঝলেন বাবজি? এর জন্য বলে कि आका ना सागर, सागर को खुद कूंज समाया, हुक्म हुआ जब ख्वाजा का, हुक्म हुआ जब ख्वाजा का। খাজা মাইনুদ্দিন চিশতি একটা লোটার ভিতরে আনা সাগরকে ঢুকিয়ে নিয়েছিল, তোকে একটা ট্যাঙ্কার দিছি, একটা ডোবা ঢুকে দেখা, হ্যাঁ একটা ট্যাঙ্কার একটা ডোবা মানে আনলোড করে দেখা তো দেখি, লোডিং করে ক্ষমতা নেই, তাহলে বলিস না উনিও যা আমিও তা। এটা জেনে রাখি, মুল্লা মুল্লার সঙ্গে যদি পাল্লা না চলে তো কি করে আল্লাহওয়ালার সঙ্গে পাল্লা চলে? এলেকে বাউন হয়ে চাঁদে হাত দিতে যাবে না। জ্ঞানী মতো জ্ঞানী হলে অল্প কথাই বুঝে, কচুর মতন কচু হলে অল্প জালে সিজে, বুঝলেন তো? सब चिल्ला मौला चिल्ला ना, चिंता करे देखो। अरे सागर को खुद कूंज समाया, हुक्म हुआ जब ख्वाजा का, हुक्म हुआ जब ख्वाजा का। सागर को खुद कूंज समाया, हुक्म हुआ जब ख्वाजा का। के ख्वाजा पिया से दिल का रिश्ता, ख्वाजा पिया से दिल का रिश्ता कल भी था और
और आज भी है, कल भी था और आज भी है। ख्वाजा हमारा हिंद का राजा, कल भी था और आज भी है, कल भी था और आज भी है। उनके करामत का ये चर्चा कल भी था और आज भी है। পীর জিলানির শানে একটা মানকাবাত পড়ে দিই, খুব সুন্দর। শোনো গো জাননী, ফেলো না চোখের পানি, শোনো গো জাননী, ফেলো না চোখের পানি। ও চোখের ঝরবে পানি, কাঁদিবে জানি আর সেগুনের সংজীবনী। ও চোখের মনি আমার গৌজিলানি, গৌজিলানি, ও চোখের মনি আমার গৌজিলানি। ওরে জাকিরের একটা গজলেই জালসার পয়সা শোধ। নাতগুলো দেখেন কত সুন্দর সুন্দর নাত। আমাদের কালামগুলো দেখুন, কালামের দাম দেওয়া মুশকিল, এখনো এমনি মোল্লার লেখকের কালাম নয়, বুঝলেন তো? কত সুন্দর কালাম দেখুন। কোথায় পেলে এই জাকিরি এই শাহাদ, কই এমডি জাকিরিয়া গাউসুল আলমাদাদ। কোথায় পেলে বল্লা খুলে এই শাহাদ, কই এমডি জাকিরিয়া গাউসুল আলমাদাদ। জীবনে তোমার আসবে না আর দুঃখ ও পেরেশানি। ও চোখের মনি আমার পীর জিলানি, পীর জিলানি, ও চোখের মনি আমার পীর জিলানি। শোনো গো জননী, ফেলো না চোখের পানি। ও চোখের ঝরবে পানি, কাঁদিবে জানি আর সেগুনের সংজীবনী। ও চোখের মনি আমার পীর জিলানি, পীর জিলানি, ও চোখের মনি আমার পীর জিলানি। কি বলিব কি করিব বর্ণনা, ওরে যাহার হাফিজ হলেন দেখো নজরানা। কি বলিব কি করিব বর্ণনা, আমার পীরের মতো নাইকো কাহার তুলনা। জীবনে তোমার আসবে না আর দুঃখ ও পেরেশানি। ধ্যানেতে থাকলে মেহবুবে সুবহানি, সুবহানি, ধ্যানেতে থাকলে মেহবুবে সুবহানি। শোনো গো ও জননী, ফেলো না চোখের পানি। ও চোখের ঝরবে পানি, কাঁদিবে জানি আর সেগুনের সংজীবনী। ও চোখের মনি আমার পীর জিলানি। माशाअल्लाह, सुभान अल्लाह। दोस्तों, मरहूम जाकिर हुसैन चतुर्वेदी की तक़रीर और नात सुनकर दिल मचल जाता है। आप लोगों से ये गुजारिश है कि उनके लिए ज़रूर दुआ करें कि अल्लाह ताला उनको जन्नत में आला से आला मकाम अता फरमाए। तो दोस्तों, आपको ये बयान और कलाम सुनकर क्या महसूस हुआ, आप ज़रूर कमेंट करके बताएं। अल्लाह हाफिज़।